진짜 예쁘겠다. 다이소에 이거 얘기하지 말라 그랬지. 얘기해. 어땠어요? 미용용 가위 판대요. 아, 그거 찾아봤어요? 그거 찾아본 거예요? 네. 주걱미국 쌀한 쌀한입 개구리 반찬. 됐다. 한 번쯤. 오빠 배탈이 없다. 한 번 더요. 여기. 진짜 보이지? 한 번 더요. 그래, 샀어. 배송비 포함 25,000원. 나 좀 공상이야? 아니야. 기절이야. 샀어? 여긴 좀 바글바글하네. 어디 갔어? 참 이거 많이 챙겨. 이거 파는 줄 알고 320돈. 그게 뭐예요? 그럼 하자. 그 사람이 이렇게 많은 거 한번 보여주자. 맛있겠다. 물어봐봐. 없나? 있을 것 같기도 하고. 하는 질문이라고 있거든요. 그래서 7번째 글 보시면 지원하지 않는 OS에 관련돼서 해결 방법이 있으세요? 그래서 어떤 의미인지요? 네. 네. 아 얘들이 나 꽂아줄 거야 하는 그게 있는데 약간 실망했어. 약간 얘기하면서 그냥 알려주는 분위기 만들고 그래서 투표하는데 흰색에 자켓에 스카프, 진주 귀걸이. 데이트 가요. 미니 화분 해도 예쁘겠다. 그치? 가격이 다 적혀있네. 어디요? 요런데 이거? 저런 건 키우기 힘들 것 같아. 아스파라거스. 이거 키우면 그거 나오는 거야? 우리 소고기 구워 먹는 거? 나오죠. 이것도 괜찮아. 이런 건 이제 화분 해가지고 하나 심으면 되나 봐. 개업 선물로. 그래. 자기 그거 하나 뭐 개업하면 내가 할게. 하고 우리 놀러 갔다가 여기도 엄청 많아. 집에 식탁이 몇 개? 예쁘다. 응. 어때요? 괜찮죠? 네, 마음에 들어요. 괜찮죠? 어머니 딱 들어 집에 놓으면 되겠지. 네. 핑크
그 두 번 정도 주시면 일주일에 일주일에. 그냥 뭐 분갈이 하는 거만 분갈이도 안 했어. 뭐가 있어? 그 토마토가 잘 피긴 하더라. 잘 토마토. 응. 토마토? 근데 햇빛 없어도 돼? 햇빛 있어야 되는 거 아니야? 있어야지. 다 있어야지. 아니 지금 햇빛이 없는데. 밖에다 내놔야지. 4,000원씩 여기에 6,000원 그 다음에 1,500원 15,500원 잠시만요. 요거 그거 언니 고추 오빠 먹어봐. 뜨끈해. 주고 편하게 먹어. 얘는 여기 이해공단 때문에 아파하니까 걸릴 것 같거든요. 한 10분 정도 걸려요. 씻는데. 자, 나 그거 이따 보내줘. 뭔지. 어? 그래서 이렇게 밑에 받침을 넣어요. 어, 오빠 것도 있어. 일단 오빠 얘 먼저 받침 때 해놔. 받침도 해놓고요. 물은 이따가 줄 거예요. 죄송해요. 여기 물도 있네. 아니 오빠 물 하면 무거워지니까 물은 집에서 줘야지. 그래 들고 가고. 그치? 자, 여기 흙을 이제 잘라야 되거든. 조금만 담으라 했어. 그치? 반만 담을게. 3분의 1만. 아니야. 한 여기까지는 채워야지. 내가 조그만 거 샀으면 오빠 흙이 남았겠다. 그치? 네. 좀 더 남아야지. 그렇지? 오빠 저 흘리면 안 돼. 내가 또 치워야 되잖아. 자, 펴주세요. 고르게 펴주세요. 우리가 펴주고. 조금만 더 넣어. 좀 이렇게 고르게 일단 펴주고 살짝 눌러줘요. 어. 괜찮아. 괜찮아. 자, 살짝 폈어요? 좀 더 펴줘요. 딱 고르게. 살짝 꾹꾹 눌러주고. 얘는 너무 쉽거든. 그만해. 그만해. 아니, 꾹꾹 눌러주려 했나? 이거 뭐야? 어. 넣어도 돼. 꾹 눌러줘요. 씨앗을 넣어붙여 일단. 씨앗 몇 개 뿌리고 그 흙을 살짝 덮고 이제 가가지고 물 부으면 돼. 그래, 씨앗을 넣어줘요. 왜? 이거 먹어. 같이 먹어. 귀엽지? 엄청 잘 해놨어. 오빠 우리 상큼한 거 일단 저거 라즈베리거든? 저거 라즈베리 보이죠? 저거랑 상큼한 거 또 먹어야 해. 하나 더 한다며. 하나씩 먹을 거잖아. 상큼한 거 그럼 오빠 저거 하나 하고 스트로베리 할 거야? 너무 다 딸기딸기지? 아니 초코 하나 먹어볼래 오빠? 초코랑 딸기 할까? 너무 그런가? 아니면 오빠 우리 저거 먹을래? 오빠가 저기 예전에 사줘서 생크림하고 딸기 올려준 거? 크루아상처럼? 보여? 이거 보여야 돼 이거 괜찮아? 오빠 나 옛날에 사다 준 거. 이거 좀 더 좋은 것 같아요. 위에 그 북한산보다. 그러니까 북한산이 좋은데 지금 근무하는 데가 되게 힘해진 데 있어. 아니 거기 너무 안으로 들어가니까. 이런 인프라도 없고.
예쁘다. 이게 신발 좋다. 진짜? 예뻐. 아니 오빠 선물 사줄게. 자기야. 이렇게 끝나고? 예뻐요, 거? 아직 안 익었어. 안 잘랐어. 한 4등분 정도만 해? 씹는 맛도 있어야 돼. 아 여기 아까 여기 물도 부어도 거기서 할 때 물 더 부어야겠다.